আমেরিকায় খালি হকল যেনো দরবার দেখে অনো গিয়া ঘি ঢালে, খালি বাড়িত কেরেস্তেল ঢালে, তার বেটাগিরি দেখাইতো। যে আল্লায় ফেরাউনরে পানিত বুড়বুড়ি যাতা দিয়া ধ্বংস করতা পারছইন, ই আল্লায় আমেরিকারে খাইতা পারতা নায়? বড় করি কও না। কি করলে খাইবা ইখান তাইন জানইন। ফিলিস্তিনর মুসলমান যৎসামান্য কয়েকজন, কিন্তু ইসরাইলর কমান্ডার কতটা হুতাইয়া আছে? মাতইন না কেনে? কয়েকশো সৈন্যর কাম শেষ করিলিছইন, 40-50টা ট্যাঙ্কর কাম শেষ করিলিছইন। অথচ ইতা আমেরিকায় দিরা, তান ইউরোপীয় ইউনিয়নর যেতা কাফির অকল আছলা, হকলটিরে মিলাইয়া হকল কাফির একখান অইছে। ফিলিস্তিনর মুসলমানর লগে কে? বড় করি কও। এরা আমরার প্রথম কিবলা উদ্ধার করবার লাগি মাইর কররা। তে এরার লগে কে? আমরার মূল জাগা অইলো বেহেশত। তুমি আমার এবাদত বন্দেগি করিয়া আমার মায়ার বনবায়, আর মায়ার বনার কারণে দুনিয়াতো আমি তুমার লগে থাকমু, আখেরাতো বেহেশতো তুমার লগে থাকমু। এর চেয়ে বড় কামিয়াবি এক মানষর আর অইতো পারে না। দুনিয়াত থাকতে যে আল্লারে লগ লইলিছে বা আল্লার লগ লইলিছে, তা থাকি বড় ভাগ্যবান আর নাই। এই মর্মেউ আমি আপনারার সামনে এখান আয়াত পড়ছি। আল্লায় দুইটা নির্দেশ দিছইন এক বেটিরে, আর একটা খবর জানাইছইন। বেটিন মানুষ নায়নি? কিতা বা আপনারা ইতাত কিতা? ইতার শরীয়ত ইতা আছে নি? ই বেটিরে আবার কেনে দিলা? কোরআনে করিমো আছে, আল্লায় সরাসরি ই বেটির লগে মাতছইন অথবা জিবরিলে আমিনর মাধ্যমে মাতছইন। ই বেটি অইলা হযরত মুসা আলাইহিস সালামর মা। কউক্কা চাইন কে? মা। মুসা আলাইহিস সালামর মতো নবী যে বেটির পেটো থাকি বারইরা, ই পেট বালা না বাদ? হকলে কও। পবিত্র পেট। ই বেটির জামাই ঠগ আছলা? বড় করি কউক্কা। ধান্দা মান্দা? মিছা মাতরা? মিছা মাতরার কুনু নবী পয়দা লইবা নি? বেটিও আল্লাওয়ালা আছলা, বেটাও আল্লাওয়ালা আছলা। মুসা আলাইহিস সালাম দুনিয়াত আইবার আগে যে নবী আছলা, হউ নবীর ধর্মর উপরে, দ্বীনর উপরে দুইজন মজবুত আছলা। আয়াত খান হউ বেটির লগর মাতর, আল্লায় নাজিল করছইন আমরার কোরআন শরীফো। সুবহানাল্লাহ। আমরার কোরআন শরীফো নাজিল করার উদ্দেশ্য কিতা? যে তুমি তাইনও বুঝিলাইতায়, বেটা অউকা আর বেটি অউকা, আল্লায় যারে মায়া করিলিবা, এইন কুনু ঘাটো আটকিতা নায়। আল্লাহু আকবর খান বড় করি কউক্কা। আল্লায় যারে মায়া করিলিবা, এইন কুনু ঘাটো আটকিতা নায়। দুনিয়াতো না, আখেরাতো না। মামরখানীর সাব রহমতুল্লাহ আলাইহি, আপনারার এলাকার এক বেটা। মুসান্নি মোস্তফা আহমদ মুসান্নি, তান পক্ষ থাকি 1000 টাকা। মাশাআল্লাহ। আপনার বনি জামাইর পক্ষ থাকি বেমার 2000, 1000 টেকা, মোট 2000। মোস্তফা আহমদ মসন মিয়া সাব, তান পক্ষ থাকি 1000, তার বনি জামাইর পক্ষ থাকি 1000, 2000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, বিমাররে শিফা দেও। মঈনুদ্দিন লস্কর সাহেব অসুস্থ। মঈনুদ্দিন লস্কর সাব বিমার, 1000 টেকা, আল্লাহ কবুল ফরমাও। আরো তান মুর্দেগানর মাগফিরতর লাগি আরো 1000 টেকা দিছইন। মুর্দেগানর মাগফিরতর লাগি আরো 1000 টেকা, আল্লাহ কবুল ফরমাও। আমিন কউক্কা। আরো সাহেব 20 টেকা দিছইন। মামরখানির সাব রহমতুল্লাহ আলাইহি খুব ডাঙ্গর এক বেটা আছলা না, মাটি কতর মানুষ আছলা না নি? কিন্তু কানেকশনটা কার লগে আছিল? কও চাইন দেখি, হাছা মাতো চাইন। বড় করি কও, আরো বড় করি কও। আল্লাহ লগে কানেকশন থাকার কারণে প্রাথমিক অবস্থায় আমরা দেখছি তান ঘর, ইতা উতাও সোনর উনর ঘর আছিল, কিন্তু মাদ্রাসা, মসজিদ ইতারে জুইত করি থইয়া গেছইন না নি? জি, চাইলে তো পেটো ভরতা পারতা। মাদ্রাসা মসজিদ অউ কারণে জুইত করছইন যে আমি যে সময় মাটির তলে যাইমু গিয়া, অনন্ত অসীম জিন্দেগি লাগি হনো যাওয়ার বাদে আমার অতায় কাম আইবো। কথা ঠিক নি না? আর খালি তাইন একলা নায়, আল্লাহর কারবার অইলো এক এক আল্লাহওয়ালার উছিলায় আল্লাহ তাআলায় লক্ষ লক্ষ মানষরে কাইল কিয়ামতর দিন জন্নতর বাসিন্দা বানাই দিবা। কত মুরিদ অকল তান। ইতা মুরিদ অইছইন তো খালি খাইবা লাগি নি? অথবা তে আল্লাহ বিল্লাহ হিকবা লাগি নায় নি? মুসা আলাইহিস সালাম জলিলুল কদর নবী, মাও দিনদার, আল্লাহওয়ালা, ইমানওয়ালা, একিনওয়ালা, পর্দাওয়ালা, আল্লাহর উপরে ভরসা রাখনেওয়ালা। ফেরাউনর নাম তো আপনারা হুনছইন, মাতউক্কা তে হুনছইন না নি? বর্তমানে আমেরিকায় যেলা ফেরাউনি করের, হাউগু অলা ফেরাউন আছিল না নি? আমেরিকায় খালি হকল যেনো দরবার দেখে অনো গিয়া ঘি ঢালে, খালি বাড়িত কেরেস্তেল ঢালে, তার বেটাগিরি দেখাইতো। যে আল্লায় ফেরাউনরে পানিত বুরবুরি জাতা দিয়া ধ্বংস করতা পারছইন, ই আল্লায় আমেরিকারে খাইতা পারতা নায়? বড় করি কও না। কি করলে খাইবা ইখান তাইন জানইন। ফিলিস্তিনর মুসলমান যৎসামান্য কয়েকজন, কিন্তু ইসরাইলর কমান্ডার কতটা হুতাইয়া আছে? মাতইন না কেনে? কয়েকশো সৈন্যর কাম শেষ করিলিছইন, 40-50টা ট্যাঙ্কর কাম শেষ করিলিছইন। অথচ ইতায় আমেরিকায় দিরা, তান ইউরোপীয় ইউনিয়নর যেতা কাফির অকল আছলা, হকলটিরে মিলাইয়া হকল কাফির এখান অইছে। ফিলিস্তিনর মুসলমানর লগে কে? বড় করি কও। এরা আমরার প্রথম কিবলা উদ্ধার করবা লাগি মাইর কররা। তে এরার লগে কে? ফেরাউন অলা ক্ষমতাশালী আছিল। মিশরর বুকুর উপরে হে তার ক্ষমতার জোরে উবাইয়া কইছে, "আনা রব্বুকুমুল আলা।" এ মিশরবাসী, আমার উপরেদি আর কুনু খোদা নাই। আমি হকল থাকি বড় খোদা। আল্লায় কইলা, "আচ্ছা, তুমার খোদাগিরি করো। আমি অলা বড় গদা রেডি করি থইছি তুমার লাগি।" মাতইন না? খোদাগিরি করো। তাইন যেন খোদাগিরি কররা। বাদে যাতা খাইছইন নি চাচায়? হ্যাঁ? অউ খোদাগিরি করতে সময় ইয়াকুব আলাইহিস সালামর বংশধর, এরার নাম অইলো বনি ইসরাইল। বড় করি কউক্কা কিতা? বনি ইসরাইল। ও এখন কুরাউগুই নতা। ইসরাইল। ইয়াকুব আলাইহিস সালামর বংশধর কেনান থাকি আইছলা মিশর। ইউসুফ আলাইহিস সালাম বাদশা অওয়ার বাদে। কথা বাট্টি করি কইয়ার, আপনারারে বুঝাইতাম পারিয়ার নি? ইউসুফ আলাইহিস সালাম তো বিকি খাইলা আইয়া মিশর, আর জুলাইখায় আর তান জামাইয়ে কিনিয়া নিলা। এর বাদে তো জুলাইখায় কত কিল্লি করলা। ইউসুফ আলাইহিস সালামে জেলও খাটিলা, জেল খাটার বাদে গিয়া তেউ বাদশা অইলা। অউ সময় তান পরিবার বর্গরে নিছইন হনো। অউ সময় থাকি তারার দেশর ইতিহাসও, এরা আমরার দেশর লিগেল মানুষ নায়, এরা 2 নম্বর নাগরিক। কি জাত নাগরিক? 2 নম্বর। আসলি বাঙালি নায়, ইতা পাকিস্তানি আছলা, এবলা বাঙালি অইছে। অতো অলা নায় নি বা? এই 2 নম্বর নাগরিক হিসাবে বনি ইসরাইলরে দেখা অইতো, আর এরারে তারা নিকৃষ্ট মনে করতো, খুব নিকৃষ্ট মনে করতো।